ఫ్రెండ్స్, ఈ మిషన్ మనం ఈరోజు కస్టమర్కి అమ్మడం జరిగింది. మా ఊర్లోనే వచ్చి ట్రైల్ వేయడం జరుగుతుంది. ఇక్కడ మా ఊర్లో దగ్గరలో ఫీల్డ్ ఉంటే ఆ కస్టమర్ ట్రాక్టర్ తీసుకొని రావడం జరిగింది. అందుకని ఇక్కడే మా ఊరు పక్కనే ఉంది పొలం, ట్రైల్ వేయడం జరుగుతుంది. ఇట్లా ఇట్లా అన్ని చుట్లు చుట్టిందేనా? అన్ని చుట్లు చుట్టింది. గట్టి చూడు ఎట్లా మొత్తం కంప్లీట్గా లాగుతుందో.